दोस्तों, मेरे यूट्यूब चैनल पे स्वागत है। मेरा नाम सिद्दिक है, एग्जीक्यूटिव शेफ हूँ प्रकृति मल्टी क्यूजिन रेस्टोरेंट। Fine, sir. You? Here my fine already. Okay. First అయితే ఏ డిష్ టేస్ట్ First చేయాలి? is the very nice taste. The compound first. ఓకే. నేనైతే టేస్ట్ చేసి చెప్తాను. దీని చెప్పండి. ఎలా రెసిపీ చెప్పండి. రెసిపీ ఇది ఫస్ట్ టేస్ట్ చేసుకోండి మేడం. ఓకే డన్. ఫస్ట్ అయితే టేస్ట్ చేయమంటున్నారు. చాలా ఎమ్మీగా ఉంది. ఓకే, థాంక్యూ. యా సూపర్. యా దీని గురించి చెప్పండి. ఓకే, देखिए फर्स्ट स्टार्टिंग with the recipe is the first oil, little oil. Okay. After garlic, it got ginger and little green chili. Okay. Chop. Yeah. After water, hot waters. No egg, is the pineapple slices. చూసారు కదండి, డిష్ గురించి ఎక్స్ప్లెయిన్ అయితే చేసేసారు. అలాగే డిష్ అయితే చాలా ఎమ్మీగా ఉంది. సూప్ అయితే. సిద్దిక్ గారు నెక్స్ట్ ఐటమ్ క్రంచీ చికెన్. స్టాటస్ ఇస్ చైనీస్ స్టాటస్. ఓకే. యా చూసారా, చూస్తుంటే ఎమ్మీగా ఉంది. నేను ఫస్ట్ టేస్ట్ చేసిన తర్వాత సిద్దిక్ గారిని అడిగి కనుక్కుంటా. మీరు చెప్పినట్టు క్రంచీగా ఉంది. ఓకే, థాంక్యూ. ఎలా చేస్తారో చెప్పరా? క్రంచీ చికెన్ ఇస్ ఫింగర్ ఇస్ కటింగ్. ఆఫ్టర్ లిటిల్ salt, white pepper and little tasting salt. After egg white, after little corn flour, other magnesiums, oil. Here the deep fry. All is hot. After the deep fry, after little 5 minutes, 2 minutes or 3 minutes is the oil is the fry. After draw, after dry, after little kadai, Chinese is pan. After is the toast. క్రంచీగా ఉంది. క్రంచీగా తినే వాళ్ళకైతే బాగా నచ్చుతుందండి. ఎంజాయ్ చేయొచ్చు ఫుడ్ అయితే. సూపర్. థ్యాంక్ యూ సార్. థ్యాంక్ యూ సో మచ్ మ్యామ్. నెక్స్ట్ ఐటమ్ పన్నీర్ హనీ టోస్ట్. హనీ టోస్ట్. యా ఓకే. మన ముందు అయితే పన్నీర్ హనీ టోస్ట్ ఉందండి. టేస్ట్ చేసి చెప్తా, వెయిట్ చేయండి. పన్నీర్ కూడా కొంచెం జ్యూసీగా, హనీ సూపర్ అండి, ఎమ్మీగా ఉంది. అండ్ చూస్తుంటే ఎవరైనా ముందు ఆర్డర్ చేసుకోవాల్సిన డిష్ ఇది. సార్ సిద్దిక్ గారు దీని గురించి ఎక్స్ప్లెయిన్ చేయండి. ఓకే, ఇది ఆల్రెడీ పన్నీర్ డైసన్ కటింగ్. ఆఫ్టర్ corn flour is maida. It is salt, anything mixing, put. After is oil is the fry. After Chinese is the fry pans. టేస్ట్ చేసిన చాలా బాగుంది. మీరు కూడా కంపల్సరీ ఈసారి వచ్చినప్పుడు ఈ డిష్ ఆర్డర్ చేసుకొని తినండి, మీకు నచ్చుతుందని. ప్రకృతికి రండి, ఇక్కడ ఆల్ ఐటమ్స్ ఉన్నాయి. మీకు వెజ్ కావాలంటే వెజ్ ఆర్డర్ చేసుకోవచ్చు, నాన్ వెజ్ కావాలంటే నాన్ వెజ్ ఆర్డర్ చేసుకోవచ్చు. సొంత మన ఇంట్లోకి వెళ్ళి తింటే ఎట్లా ఉంటే అటు ఉందండి. మనమైతే ఇప్పుడు ఇక్కడ ఫ్యామిలీతో ఉన్నారు. వాళ్ళ దగ్గరికి వెళ్ళి వాళ్ళ ఫీడ్బ్యాక్ ఏదో తీసుకుందాం. హాయ్, మీ పేరు? సుమయ్య సజాజ్. ఇక్కడ టేస్ట్లు ఎలా ఉన్నాయి చెప్పండి సార్. అయితే 100%, 99% పర్ఫెక్ట్గా ఉంది. అంత బిఫోర్ అయితే మయూర్ రెస్టారెంట్ ఫేమస్గా ఉండింది. ఆఫ్టర్ మురళీకృష్ణ ఉండింది. అదంతా ఓల్డ్ అయిపోయింది కాబట్టి లేటెస్ట్ అంటే ప్రకృతి పర్ఫెక్ట్ ఫుడ్. మటన్ ఫ్రై పీసెస్ కానీ, చికెన్ ఫ్రై పీసెస్ కానీ పర్ఫెక్ట్. మీకు బాగా ఇక్కడ ఇష్టమైన డిష్ అంటే మామూలుగా నేను ఎక్కువ చికెన్ బిర్యానీ తింటాను కాబట్టి ఫస్ట్ తండూరి చికెన్ దమ్ బిర్యానీ చెప్తాను. ఆఫ్టర్ వచ్చి ఫ్రాన్సే వెరీ టేస్టీగా ఉంటుంది. 2 ఐటమ్స్ ఎక్కువ లైక్ చేస్తాను. నెక్స్ట్ ఐటమ్ వచ్చి సూప్, చికెన్ సూప్ కావచ్చు, మటన్ సూప్ కావచ్చు, వెజ్ సూప్ కావచ్చు. అంటే ప్రతిదీ టేస్ట్ చేయాలి కాబట్టి రొటీన్ లేకుండా వీక్లీ 2 వీక్స్ వచ్చినప్పుడు ఒకే ఫుడ్ లేకుండా డిఫరెంట్ ట్రై చేస్తాం. సో ఆల్మోస్ట్ 100కి 99% పర్ఫెక్ట్గా ఉంది. ఇక్కడ వాళ్ళు సర్వ్ చేయడం కానీ అవి అన్నీ సర్వర్గా పర్ఫెక్ట్గా ఉంది. మనం ఆర్డర్ ఇచ్చి మినిమం 5 ఎక్కడైనా 5-10 minutes పడుతుంది కాబట్టి
సో ప్రాబ్లం లేదు. సర్వ్ కూడా పర్ఫెక్ట్గా ఉంది అంటే నీట్గా ఉంది. మేడం మీరు చెప్పండి మీకు ఫేవరెట్ అయిన డిషెస్. వెజ్ ఎక్కువ మాట్లాడరా. నార్మల్గా లేట్ అయినా సరే ఫుడ్ చాలా బాగుంటుంది, దాంట్లో ఏం ప్రాబ్లం లేదు. నీట్నెస్ చాలా బాగుంటుంది, ఫుడ్ కానీ సర్వింగ్ కానీ చాలా బాగుంటుంది. మేడం మీరు చెప్పండి. బాగుందండి, ఫుడ్ బాగుంది. నాకు చికెన్ బిర్యానీ అంటే ఇష్టం. చికెన్ లవరా? చికెన్ లవరా? ఇష్టం. ఇంకా ఎక్కువ తిన్నాను నేను, ఎక్కువ లైట్గా ఎక్కువ అదే తీసుకుంటాను. థ్యాంక్ యూ. సిద్దిక్ గారు నెక్స్ట్ ఐటమ్. నెక్స్ట్ ఐటమ్ చికెన్ సాతే ఇస్ వెరీ నైస్ ఫుడ్, వెరీ లవ్లీ ఫుడ్. చికెన్ సాతే అండి మన ముందు ఉంది, టేస్ట్ చేసి ఎలా ఉందో చెప్తాం. టేస్టీగా ఉంది. ఓకే, థ్యాంక్ యూ. అండ్ స్టిక్కి బాగా పెట్టారు కదండి, యా, పిల్లలకు కూడా బాగా ఈజీగా తినేయచ్చు. పిల్లలకి అయితే ఇంకా ఎక్కువగా ఇష్టపడతారు. చెప్పండి సార్ దీని గురించి. ఇందుకు వచ్చి ఇదే చికెన్ సాతే ఉండే, ఇది ఆల్రెడీ సాల్ట్ చికెన్ ఫస్ట్ సాల్ట్, after ginger garlic paste, lemon, a little bit corn flour and maida. After chicken is the finger type cutting, after stick is the block fry. After fried, after little is the Szechuan sauce. After is the putting the food. ఓకే, డిష్ అయితే చాలా బాగుందండి. టేస్ట్ చేశాను కదా, చాలా ఎమ్మీగా ఉంది. అన్నిట్లో మన సిద్దిక్ గారు అయితే డిషెస్ చెప్పడంలో ఏ విషయంలో తగ్గేదే లేదంటున్నారు. మంచిగా అన్ని డిషెస్ టేస్ట్ చేపిస్తున్నారు నా చేత. మీరు కూడా వచ్చి టేస్ట్ చేయాలనుకుంటే మాగుంట లేఅవుట్లోని ప్రకృతికి రండి. हेलो, मेरे वीडियो को लाइक शेयर सब्सक्राइब करना माय दोस्त.